지유야 지유야 뭐하니? 발 잡고 놀아요 발 잡고 놀아요 발 잡고 놀아요 지유야 지유야 뭐하니? 발 잡고 놀아요 발 잡고 놀아요 ! 발 잡고 놀아요 엄마가 엄마 씻고 왔는데 엄마 씻고 오니까 지유는 발 잡고 놀고 있었어요 엄마 씻고 오니까 지우는 발 잡고 놀고 있었어요. 아이고 이뻐라. 지우는 발을 열심히 잡고 놀고 있었어? 지우야 지우야 뭐하니? 발 잡고 놀아요. 지우야 지우야 뭐하니? 발 잡고 놀아요. 엄마 씻고 오니까 발 잡고 놀고 있었어? 침은 아주 범벅을 해 놓고. 엄마 나 발도 먹을 수 있을 것 같아요. 조만간. 지우야 지우야 뭐하니? 발 잡고 놀아요. 발 잡고 놀아요. 부디 깜찍이. 이제 엄마 씻고 왔으니까 지우 씻으러 가자. 롯지용. 쫑쫑쫑. 응? 어허. 쫑쫑쫑 좋아? 쫑쫑쫑. 우리 지우 쫑쫑쫑 좋아? 쫑쫑쫑. 지우 씻으러 가자요. 아이구 예뻐. 아이구 예뻐. 이제 그만 씻으러 가요. 안녕. 해주세요. 안녕. 안녕. 이렇게 손 흔들어줘. 안녕. 오케이. 안녕. 안녕. 지우고. 안녕. 후이 좋아. 알았어요. 알았어요. 어 mindfulness. 조금만. 영향에 незipher된 입Jason과 정보선 치킨, 감사합니다.